Chapter 11. Ὀφειλῶν ἀνεκέσθαι μοῦ μικρὸν τῇ ἀφροσυνεῖ, ἀλλὰ καὶ ἀνεκέσθαι μοῦ. Ζέλῳ γὰρ ὑμᾶς Θεοῦ ζελῷ, ἑρμοσαμὴν γὰρ ὑμᾶς ἑνὶ ἀνδρὶ παρθένῳ ἁγνὴν παραστήσαι τῷ Χριστῷ. Φοβοῦμαι δέ, μηπως ὡς ὁ ὄφις εὖ ἂν ἐξεπατήσῃν ἐν τῇ παρενεργείᾳ αὐτοῦ, οὐτὸς φθαρεῖ τὰ νοήματα ὑμῶν ἀπὸ τῆς ἁπλότητος τῆς εἰς τὸν Χριστόν. Ἡμῖν γὰρ ὁ ἐρχόμενος ἄλλον Ἰησοῦν κηρύσσει, ὃν οὐκ ἐκηρύξαμεν, ἢ πνεῦμα ἕτερον λαμβάνετε, ὃ οὐκ ἐλάβετε, ἢ εὐαγγέλιον ἕτερον, ὃ οὐκ ἐδεξάσθε, καλῶς ἐνεκέσθαι. Λογίζομαι γὰρ μηδὲν ὑστερικέναι τῶν ὑπὲρ λίαν ἀποστολῶν. Οἱ δὲ καὶ ἰδιώτες τῷ λόγῳ ἀλλ᾽ οὔ τι γνώσῃ, ἀλλ᾽ ἐν πάντι φανερωθέντες ἐν πᾶσιν εἰς ὑμᾶς. Ἡ ἁμαρτίαν ἐποίησα ἐμαύτον ταπεῖνον ἵνα ὑμεῖς ὑψωθῆτε, ὅτι δωρεὰν τὸ τοῦ Θεοῦ εὐαγγέλιον εὐαγγελίσαμεν ὑμῖν. Ἄλλας ἐκκλησίας ἐσούλησα λαβὼν ὀψώνιον πρὸς τὴν ὑμῶν διακονίαν. Καὶ παρὼν πρὸς ὑμᾶς καὶ ὑστερηθεὶς οὐ κατεναρκῆσα οὐδένος, τὸ γὰρ ὑστερῆμά μου πρὸς ἀνεπλήρωσαν οἱ ἀδέλφοι, ἐλθόντες ἀπὸ Μακεδονίας, καὶ ἐν πάντι ἀβαρεῖ ὑμῖν ἐμαύτον ἐτήρησα καὶ τηρήσω. Ἐστιν ἀλήθεια Χριστοῦ ἐν ἐμοὶ, ὅτι ἡ καύχησις αὕτη οὐ φραγίζεται εἰς ἐμὲ ἐν τοῖς κλίμασιν τῆς Ἀχαΐας. Διὰ τί; Ὅτι οὐκ ἀγαπῶ ὑμᾶς; Ὁ Θεὸς οἶδεν. Ὅδε ποιῶ καὶ ποιήσω, ἵνα ἐκκόψω τὴν ἀφορμὴν τῶν θελοντῶν ἀφορμὴν, ἵνα ἐν ᾧ καυχοῦνται εὑρεθῶσιν καθὼς καὶ ἡμεῖς. Οἱ γὰρ τοιοῦτοι ψευδαπόστολοι, ἐργάται δολίοι, μετασχηματιζόμενοι εἰς ἀποστόλους Χριστοῦ. Καὶ οὐ θαυμάστον, αὐτὸς γὰρ ὁ Σατανᾶς μετασχηματίζεται εἰς ἄγγελον φώτος. Οὐ μέγα οὖν εἰ καὶ οἱ διάκονοι αὐτοῦ μετασχηματίζονται ὡς διάκονοι δικαιοσύνης, ὧν τὸ τέλος ἐσθαὶ κατὰ τὰ ἔργα αὐτῶν. Πάλιν λέγω, μή τίς με δοξῇ ἀφρόνως εἶναι. Ἡ δὲ μέγη κἀν ὡς ἀφρόνα δεξάσθαι με, ἵνα κἀ ἐγὼ μικρὸν τι καυχήσωμαι. Ὃ λαλῶ, οὐ λαλῶ κατὰ Κύριον, ἀλλ᾽ ὡς ἐν ἀφροσύνῃ, ἐν ταύτῃ τῇ ὑπόστασι τῆς καυχήσεως. Ἐπεὶ πόλοι καυχοῦνται κατὰ τὴν σάρκα, κἀ ἐγὼ καυχήσωμαι. Ἡδέως γὰρ ἀνεκέσθαι τῶν ἀφρονῶν φρονίμοι ὄντες. Ἀνεκέσθαι γὰρ ἥ τις ὑμᾶς κατὰ δοῦλοι, ἥ τις καταισθιεῖ, ἥ τις λαμβανεῖ, ἥ τις ἐπαιρετεῖ, ἥ τις ὑμᾶς εἰς πρόσωπον διρρεῖ. Κατὰ ἀτιμίαν λέγω, ὡς ὅτι ἡμεῖς ἐσθενήσαμεν ἐν ᾧ δ᾽ ἄν τις τόλμα, ἐν ἀφροσύνῃ λέγω, τολμῶ κἀ ἐγώ. Ἑβραῖοί εἰσιν; Κἀ ἐγώ. Ἰσραηλῖταί εἰσιν; Κἀ ἐγώ. Σπέρμα Ἀβραάμ εἰσιν; Κἀ ἐγώ. Διάκονοι Χριστοῦ εἰσιν; Παραφρονῶν λαλῶ. Ὑπερήγω ἐν κοποίοις περισσότερως, ἐν πληγαῖς ὑπερβαλλοντός, ἐν φυλακαῖς περισσότερως, ἐνθανατοῖς Πολάκης ὑπὸ Ἰουδαίων πεντακοῖς τεσσαρακόντα παρὰ μίαν ἐλάβων, τρεῖς ἐρράβδισθειν, ἁπάξ ἐληθάσθειν, τρεῖς ἐναυαγέσα, νυκθέμερον ἐν τῷ βυθῷ πεποίεκα, ὁδοιπορίαις Πόλακις, κινδύνοις ποταμῶν, κινδύνοις ληστῶν, κινδύνοις ἐκ γένους, κινδύνοις ἐξ ἐθνῶν, κινδύνοις ἐν πόλει, κινδύνοις ἐν ἐρημίᾳ, κινδύνοις ἐν θαλάσσῃ, κινδύνοις ἐν ψυδαδέλφοις, ἐν κοπῷ καὶ μοχθῷ, ἐν ἀγρουπνίαις Πόλακις, ἐν λιμῷ καὶ διψῇ, ἐν νηστείαις Πόλακις, ἐν ψυχῇ καὶ γυμνοτήτῃ. Κώρις τῶν παρέκτως ἡ ἐπισυστάσις μου ἡ καθ᾽ ἡμέραν, ἡ μεριμνὰ πασῶν τῶν ἐκκλησιῶν. Τίς ἀσθενεῖ καὶ οὐκ ἀσθενῶ; Τίς σκανδαλίζεται καὶ οὐκ ἐγὼ ποροῦμαι; Ἐκαυκάσθαι δέ, τὰ τῆς ἀσθενείας μου καυκήσομαι. Ὁ Θεὸς καὶ πατὴρ τοῦ Κυρίου Ἰησοῦ Χριστοῦ οἶδεν, ὁ ὢν εὐλογητὸς εἰς τοὺς αἰῶνας, ὅτι οὐ ψεύδομαι. Ἐν Δαμασκῷ ὁ ἐθναρχὴς Ἀρέτα τοῦ βασιλεὸς ἐφρούρει τὴν Δαμασκηνὸν πόλιν, πιάσαι με θέλων. Καὶ διὰ θυρίδος ἐν σαργανῇ ἐκαλασθεὶν διὰ τοῦ τείχους, καὶ ἐξεφύγων τὰς χεῖρας αὐτοῦ.